응? 냄새 맡아봐봐. 때리지 말고 냄새 맡아봐. 이제 냄새 맡으면 알잖아, 나쁜 사람이 좋은 사람인지. 너 때리는데 발톱 안 내고 때렸네? 헤헤, 다 알아 임마. 아이고 이뻐라. 발톱 안 내고 때리면 뭐 이 자식아 뭐 하자는 거야. 발톱 내고 때리면 더럽게 아픈 거 다 알아. 냄새 맡아봐. 때리지 말고. 내 자식아 고양이 내가 한두 번 겪어보냐? 양신이야 임마 내가. 에이 그 발톱도 안 내고 때리네. 하나도 안 아파 임마. 냄새 맡아봐. 하나도 안 아파 이 새끼야. 에이 이뻐라. 음. 음. 아이 이뻐라. 자꾸 때리면 간다. 때릴 거야 안 때릴 거야? 때릴 거야 안 때릴 거야? 간다. 여기 살아라 너는. 그러면 여기서 왜 따라오는데? 간다. 간다고 임마. 웃긴 새끼네. 아 왜 따라오는데? 나 갈 거야 임마. 따라오지 마. 참. 아니 그럼 만지게 해주던가 이 자식아. 뭐 하지도 않고 따라오기만 계속 따라와. 뭐 별게 다 있어. 왜 따라오는데 도대체? 응? 왜 따라와? 응? 가는 길이야? 가는 길 아니네. 나 따라오는 거였네 이 자식아. 나 간다. 아니 왜 따라오는데? 나 섰다. 왜 따라오는데? 무슨 시키니 이거? 너 나 지키는 거야? 진짜 웃긴 새끼네. 간다. 진짜 간다. 나 간다. 나 따라오는 거 맞네 이 새끼야. 아니 쫄보 새끼가 왜 따라오는 거야? 어? 아니 쫄보야. 아니 내 손을 한번 만져 하든가. 때리지 말고. 냄새 맡아봐. 내가 나쁜 사람으로 보여? 응? 내가 나쁜 사람으로 보여? 어이 쭈쭈쭈쭈쭈. 어이구 이뻐라. 이쁘게 생겼죠? 어이 쭈쭈쭈쭈쭈. 어이구 이뻐라. 에이 새끼 이뻐라. 아이고 이뻐라. 간다. 가자. 도대체 왜 저러는 거야 도대체. 아 도대체 왜 그러는데. 어? 아 진짜 소문났냐 진짜? 아 왜 따라오는데. 아 소문났어. 진짜 왜 따라와 진짜. 미치겠네. 미치겠네. 너 갈 길 가라 그냥. 미치겠네 진짜.
아니 만지지도 못하게 하면서 왜 따라오는데? 아니 만지게 해주던가 그러면. 아니 왜 따라오는데? 말을 해봐. 아니 그러면 만지게 해주던가. 또 때리려고? 아 냄새 맡아보고 그래. 뭐 냄새가 왜 어떤데 나? 뭐 이상? 뭐 아무 냄새 안 나는데? 왜? 맡아봐 냄새 다시 천천히 맡아봐 새끼야. 때리지 말고 맡아보라고. 응? 아휴 아직 좀 앉아야 되겠다. 아이고 모르겠다. 에이 쫄보 새끼야. 아 니네 지금 어딘데? 아 왜 따라오는데 도대체? 사람들이 이게 다 주작인 줄 알아. 왜 고양이들은 나만 따라다녀? 미치겠네 진짜. 야 너 나 왜 따라오는데? 사람들이 다 주작인 줄 안다니까. 너 나 오늘 처음 봤잖아. 왜 따라오는데? 어? 미쳐버리겠네. 아니, 한 번만 만지게 해주던가. 딱 한 번만 그냥 코만 딱 만지고. 아니 머리 한 번만 만지게 해주던가 그러면. 아니, 만지지도 못하게 하면서 왜 따라오는데 도대체? 어? 냄새 맡아보던가 그러면. 저 발톱도 안 꺼내면서 계속 왜 때리냐? 응? 발톱도 안 꺼내면서 왜 때리는데 도대체? 아니 간다 나 갈 거야 몰라. 가야 돼 나 간다. 이 자식 뭐라 저거 이 자식이 뭐. 참 미치겠네. 아니 숨어서 쳐다보지 마 이 새끼야. 너 따라오는 거 다 보여. 에이 어딘지 모르겠다. 어떡하면 좋냐 너를. 돌 뒤에 숨어있는 거 다 보여. 그냥 너 내가 좋은데 쫄보지. 사람 한 번도 안 만나봤지. 어? 내가 좋은데 사람 한 번도 안 만나봤지. 응? 꼬맹아 너 애기지? 딱 봐도 애기네. 아이고 애기야 너다. 근데 암컷이냐 수컷이냐 남자 여자야 그것도 모르겠네. 우리 집에 갈래? 응? 나랑 같이 집에 갈래? 응? 야 이쁘나 그렇게 따라오면서 어? 만지지도 못하게 하고 때리기만 하고 또 때리려고? 때려봐 하나도 안 아프다 새끼야. 네 팔만 더 아프지. 발톱도 안 내고 왜 때리냐? 냄새 맡아봐. 그만 때리고 냄새 맡아봐. 아이고야 하나도 안 아파. 냄새 별로냐? 냄새 별로야? 코? 사람이 이렇게 말 거는 거 처음이지. 너는 이름을 쫄보로 하자 쫄보. 응? 야 너 여기 살아? 어디 사는지 알아야 내가 가끔 찾아오지. 여기 길거리에 살진 않을 거냐. 길거리에 오면 너 있어? 어?
여기 길에 살아? 대답도 안 하고 배도 안 까고 갈라오면 쫓아오고 만지지도 못하게 하고 뭐 어떡하라고. 이거 먹어봐. 맛있는 거야. 잘 안 먹어? 그거 왜 따라왔어 이거 안 먹으면? 응? 안 먹을 거면서 왜 따라왔어? 갈라오면 따라오고. 봐봐. 이거 봐봐. 때려봐. 이제 안 때릴까? 때려봐. 때려봐. 그래 임마. 안 때릴 거면서 새끼가. 또 때리기만 해봐. 나 간다 진짜 이 새끼야. 냄새 맡고 자꾸 그래. 엉덩이 팡팡 해버린다 새끼야. 때려 때려봐. 나 간다. 나 진짜 간다 이제. 내일 여기도 다시 찾아올게. 여기 어딘지 아니까. 여기 딴 데 있지 말고 여기 근처에 있어. 이쁘나 자식 이쁘니. 헤헤헤 여기 이쁘니. 여기 이쁘니.